హాయ్ ఫ్రెండ్స్, నేను మీ శ్యామ్ సుందర్. మీరు చూస్తున్నారు డిఎస్ డైరీ ఫార్మ్ ఛానల్. ఈరోజు మా డైరీ ఫామ్లో ఉన్న గ్రాస్ గురించి చెప్తున్నాను. దాని పేరు సూపర్ నేపియర్. ఇది మేము పెట్టి ఇది సెకండ్ క్రాప్. ఇంతకుముందు ఇది 13 గుంటలలో పెట్టినాం. అందులో మళ్ళీ దీనికి వెళ్ళి తీసి మళ్ళీ ఎకరంలో పెట్టాం, నాటడం జరిగింది. సెకండ్ క్రాప్ ఇది. ఫస్ట్ క్రాప్లో మాకు మంచిగా వచ్చింది దీన్ని దిగుబడి. ఇప్పుడు సెకండ్ క్రాప్లో కూడా పిలకలు బాగానే వచ్చాయి. ఇది కడిగేసి ఇప్పటికి 15 రోజులు అవుతుంది. 15 రోజులలో 5 ఫీట్ల దాకా పెరిగింది. బాగానే వచ్చింది పిలకలు కూడా. దీనివల్ల పాల దిగుబడి కూడా అధికంగానే ఉంది. ఇంతకుముందు మేము జాడ్ ఎక్కువ ఉన్న పేరగడ్డి ఇవి వాడినాం. దానివల్ల ఎక్కువ అంత ఏం అనిపించలేదు నాకు తెలిసినంత వరకు. అది పేరగడ్డి ముదరడం అదొకటి ఇదొకటి జరిగింది. దానికి మా పాలేరు చక్కగా కడియడం లేదు, అంత రిస్క్ అనిపించింది. అందులో పాములు ఉండడం, అందుకే దాన్ని తీసేసి మళ్ళీ ఇది పెట్టాం. దీనివల్ల ఇప్పటికైతే మాకు గేదెలైనా ఆవులైనా మంచిగా దిగుబడి ఉంది. 5 సార్లు కొడితే 25 గేదెల దాకా సరిపోతుంది గడ్డి మంచిగానే. ఇక మళ్ళీ ఇది క్రాప్ వస్తే లాత కోసినప్పుడే బాగుంది. ముదరకుండా చూసుకుంటే చాపకట్ట లేకుండా బెనిఫిట్ అనిపిస్తుంది. ఇక చూడండి దీనిలో పిలకలు ఎన్ని వేస్తాయో. ఈ సెకండ్ క్రాప్ దీంట్లోనే ఒక 100 చిల్లర పిలకలు వేసాయి. నాకన్నా హైటే పెరిగింది. ఇది మినిమం 1.5 లీటర్ పాలు పెరిగాయండి మాకు ఈ గడ్డి వల్ల. ఎక్కువ పాల దిగుబడి రైతులకు వేరే జాడి సొప్ప వీటికంటే సూపర్ నేపర్ వాడుకొని బెస్ట్ అని మా ఉద్దేశం. ఇంతకుముందు నేను ఇది సూపర్ నేపర్ ఖమ్మం నుంచి తీసుకొచ్చాను. ప్రజెంట్ లోకల్లో మంచి వాళ్ళు ఉన్నారు. ఇక్కడ ఎవరైనా కావాలంటే నా ఛానల్లో కామెంట్ పెట్టండి, వాళ్ళకి ఇప్పిస్తాను. మా వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి నా ఛానల్ని.